아휴, 다 내 잘못이야, 내 잘못은. 너무 쉽게 믿어주니까 다른 사람들도 그럴 거라고 생각하는 거잖아요. 쉽게 믿어주진 않았던 것 같은데. 소희 씨 덕분인 건 맞죠? 아직도 신기해요. 마스크 먹고 이렇게 돌아다니는 걸. 사람들 사이에 섞여서 웃고 떠드는 것도. 고마워요. 난 다 처음이에요. 사람들이랑 어울리는 것도 처음. 그니까 고마운 건 나예요. 그래도 제일 신기한 건 당신이에요. 최저로 삼아주세요.